안녕, 라이언. 오늘은 이 간지러워. 같이 볼까? 와, 나무들이 대화하고 있나 봐요. 왼쪽에 있는 나무는 좀 화가 난 것 같고요. 오른쪽의 나무는 아주 이를 드러내고 입을 크게 벌리고 웃고 있네요. 이히히 간지러워. 늙은 단풍나무가 쉬지 않고 웃어요. 주변의 다른 나무들은 궁금해 어쩔 줄 몰라 하죠. 도대체 늙은 단풍나무는 왜 그렇게 웃는 걸까요? 이히히히 간지러워. 우하하하 호호호호 이히히히 늙은 단풍나무가 웃음을 터뜨렸어요. 아이고 흐흐흐흐흐 그만 안돼 낄낄낄 우하하하 늙은 단풍나무가 계속 웃자 주변에 있는 나무들이 놀라서 쳐다보았죠. 그만해 멈춰 히히히 제발 하하하 으흐흐흐 안돼 히히히 정말 너무하잖아. 늙은 단풍나무는 온몸을 비비 꼬았어요. 도대체 왜 그렇게 웃는 거예요? 떡갈나무가 물었죠. 그게 말이야 낄낄낄 그게 잠깐만 그러니까 와하하하 밤나무가 기분 나쁜 목소리로 말했어요. 내 생각엔 늙은 단풍나무 아저씨가 이상해진 것 같아. 그때 너도 밤나무가 끼어들었죠? 이봐 밤나무 너무 심하지 않아? 그때 또다시 늙은 단풍나무가 웃음보가 터졌어요. 이히히히 아하하하 우하하하 밤나무가 화내며 말했죠? 내 말이 심하다고? 하지만 저 웃음소리 때문에 내 소중한 나뭇잎들이 몽땅 떨어지게 생겼어. 전나무가 늙은 단풍나무에게 말했어요. 말 좀 해봐요 아저씨. 나도 이 사랑스러운 초록잎들을 잃고 싶지 않다고요. 그런데 그때 갑자기 떡갈나무도 웃기 시작했죠. 이 웃음은 히히히 아주 으흐흐 전염성이 강한가봐. 밤나무는 눈살을 찌푸렸어요. 그만들 좀 해. 그러다 정말 내 나뭇잎들이 다 떨어지고 말겠어. 제발 웃음 좀 멈춰. 떡갈나무는 아랑곳 않고 더 크게 웃었어요. 곧이어 너더 밤나무와 전나무도 웃기 시작했죠. 하하하 으흐흐흐 히히히히 호호호호 모두 그 이상한 웃음들을 멈추지 못하겠어? 밤나무는 나뭇잎이 떨어질까봐 안절부절 못했어요. 전나무가 웃으면서 간신히 대답했어요. 나도 멈추고 싶어. 하지만 이히히히 어쩔 수가 없어. 으하하하 호호호 갑자기 늙은 단풍나무가 조용해졌어요. 눈을 감은 채 한참을 가만히 있는 거예요. 혹시 너무 웃다 쓰러진 거 아니야? 밤나무가 삐딱하게 말했죠. 그러자 너도 밤나무가 노려보며 말했어요. 함부로 말하지 마. 저거 봐. 전나무가 소리쳤어요. 늙은 단풍나무가 눈을 번쩍 뜨더니 온몸을 부르르 떨며 간신히 입을 열었어요. 모두들 잘 참아주어서 고마워. 하지만 곧 또다시 웃음이 터지고 말았어요. 하하하 히히히 멈춰 으하하하 와하하하 그만 좀 해 어서 나가라고. 그때였어요. 늙은 단풍나무의 작은 구멍에서 다람쥐들이 튀어나왔어요. 하나 둘 셋 넷 다섯 모두 다섯 마리였어요. 늙은 단풍나무는 한숨 돌리며 말했어요. 휴 이제야 살 것 같군. 간지러워서 죽는 줄 알았네. 늙은 단풍나무를 웃게 한 건 바로 다람쥐들이었어요. 다람쥐 다섯 마리는 나무들 주변을 뱅뱅 맴돌다가 밤나무 구멍 안으로 쏙 들어갔어요. 늙은 단풍나무가 말했죠. 이제 밤나무 네 차례야. 너도 도저히 웃음을 참을 수 없을걸? 오늘은 이히히히 간지러워. 여기까지예요. 빠이빠이.